Teliamura bwkhasteni Mohorchora amchaio hati baro kwbangma baniya khlainairok manwi khwnwi phalo tei painairok bo haino kwbangma borok phaio. Sana thangkhe hati baro borok bango kwbang, painairok bo kwbang, mui kwthwng thai kwthwng phalnairok bo haino kwbang. Mohorchora amchaio srang sal tei cha salo hati achugo. O hatio gana gini tei hakchalo tongnai kwbangma borok manwi khwnwi phalpai khlaina bagwi phaio. Mwkhwtwng thaikwthwng rokni simi chengwi mal matarok phalpai khlaijago o hatio. Phiyaba nukjakha Mohorchora hatio twi kaham nwngnani sep kwrwi, khi swtwijaknai nokthai kwrwi tei thai kesep wngmani jarwi malkhung laisuwi maya, borokrok himwi maya wngwi thango. Abo baino lamao kwchabaio kwbangma borok wngwi thango jam. Mohorchora hatio amchaini hukbar khlainairok simiya Koroilong, Icharbil, Sulogoria, Baisgoria, Brahmochora, Noyonpur, Hawaibari khobwi kwrwng kwrwng amchaini kwbangma hukbar khlainairok jani jar mwkhwtwng thaikwthwng phalpai khlaina bagwi phailaio. O hatio hukbar khlainairokni sanmung hati shed kwtal tangwi rwnani, hati shed Komol Nogor gana amchaio tangwi rwkha hinkhe kotor khlaiwi hukbar khlainairokni bagwi taibo kaham wngano, borok manwi khwnwi phalpai khlai manano. Hukbar khlainairokni bagwi tomungno hati shed kwtal swnamnani bagwi uansugwi tongkha hinkhe abo Mohorchora hati amchaini ganaono swnamjakha hinkhe hukbar khlainairokni bagwi belai kheno kaham wngano, malkhungrok laisugwi manano tei jam bo wngglak tei borokni jwngjal kotor bo yakagwi thangano hwnwi uansugwi hukbar khlainairok kwtal hati shed kotor khai tangwi rwnani saka. প্রতিবাদ জানাইতেছি। রাস্তার উপরে গ্যাদারিং থাকলে স্টুডেন্ট চলাফেরা করতে পারে না, সকালের দিকে একটা অ্যাম্বুলেন্স যাইতে পারে না, কৃষক মাল নিয়ে বাজারে ঢুকতে পারে না, টাইম মতো জিনিসটা না বিক্রি করতে পারলে আমাদের যে মালের যেই দামটা, এই দাম ঠিক টাইমে না বিক্রি করতে পারলে মালের ইয়েটা পাওয়া যাইতেছে না, পয়সাটা পাইতেছে না কৃষক। যার দরুন আমাদের একটা বিরাট সমস্যা হইতাছে এই রাস্তার উপরে বাজার থাকাতে। তো কত বছর ধরে এই এরকম অবস্থা? দীর্ঘ 30-40 বছর ধরে এই অবস্থা চলছে। মানে রাস্তার উপরে? রাস্তার উপরে বাজার। হ্যাঁ, তো আমরা শুনতাছি বাজারটা অন্য একটা সাইডে যাইতে পারে, কিন্তু অন্য সাইডে গেলে দেখা যাইলো কিতা পাশাপাশি এক দুইটা বাজার পাশাপাশি বসতাছে, কিন্তু মরচরা যে কৃষকরা আছে তারার অনেক ক্ষতি হইব। সেই ক্ষতির চিন্তা আমরা উপলব্ধি কইরা সেটা আমরা এখন চাইতাছি কি বাজারটা এখানে একটা পিডাব্লিউডির একটা অপ্রয়োজনীয় রাস্তা পড়ে রইছে, এটাতে নিয়ে আসার লাগি আমরা ঊর্ধ্বতন কর্তৃপক্ষের কাছে আমরা দাবি জানাইতাছি। আচ্ছা, এই যে মহরছড়া বাজার, এই মহরছড়া বাজারে কোন কোন এলাকার কৃষকরা এখানে ইয়ে করে? মহরছড়া এলাকারই বেশি কৃষক, অন্যান্য জুমবাড়ি থেকে আসে, মানে গাড়ি নিয়ে কৃষ্ণপুর থেকে আসে, তো ত্রিশাবাড়ি, হাওয়াইবাড়ি, হ্যাঁ, তেলিয়ামরা, ইসারবিল, হ্যাঁ, ব্রহ্মচড়ার কৃষকরা আসে এখানে। কল্যাণপুরের দিকে তো আসে না? কল্যাণপুরের থেকে খুব কম, তুতাবাড়িতে চলে যায় তারা, তুতাবাড়ি কল্যাণপুরে থাকে তারা। শ্রী রামানন্দ দেবনাথ। দুর্দশাটা হইলো বাজারে রাস্তার উপরে যে হয় যানজট একটা লাগে। আগে একটা কেন কৃষি একটা শেড হইছে, এর মধ্যে এই শেডের সম্পূর্ণটাকে খোলাটা না খোলা নিয়ে রাস্তার দুই পাশে বয়, যার ফলে কেন্দ্রের মধ্যে একটা যানজট লেগে থাকে। তাইলে অখন যে যানজট লেগে থাকে এবং এদিকেও বাজার একটা না বাড়াবি করছে, এখানে বাজারের উপরে সবজি রাস্তার দুইও সাইডে বা মহরছড়া বাজারের দুইও সাইডে করলে কেন ব্যবসায়ীদেরও ভালো হবে, সুবিধা হইব বা কৃষকরাও ভালো হইব। এই যে মহরছড়া এলাকার যে বাজারটা, এটা কত বছরের পুরানো? আরে বা, এটা তো আমি তো আইছি কেন আর 60 বছরে, এর আগেও আছে। এই এরকমই রাস্তার মধ্যে থাকে? হ্যাঁ, রাস্তার মধ্যে। বাজারটা? হ্যাঁ, বাজারটা রাস্তার মধ্যে। আমি তো আইছি 60 বছরে। তো এটার থেকে মানে কোনো পরিত্রাণ নাই এই জায়গাটার? না, এর পরিত্রাণটা বলতে ওই যে আগে বা রাস্তার পাশেই বলতে দোকানদারগুলি ওই যে খুচরা বেচে, এদের শেড বানাই দিছে এখানে, তারপর তারা গেল বইয়া বেচে খুচরা। সামনে তো আরো জায়গা আছে, এই যে শেড হইছে, তার মধ্যে অনেক জায়গা আছে, এখানে দিলে আর দিও পয়সা পাশে রাস্তাত বইলে কোনো অসুবিধা হতো না এখানে। আপনি তো মঠছড়া বাজারের সভাপতি। হ্যাঁ, প্রেসিডেন্ট। তো আপনাদের কি দাবি? মানে আমরা দাবি হইলো যাতে এখানে ব্যবসায়ীদের বাঁচে, রাস্তার দুই পাশে দোকান আগের মতন যেমন আছিল, আর ভিতরে গেছে করলে রাস্তার পশ্চিম সাইডে আর পূর্ব দুই সাইডে করলে খুব সুবিধা হইব দোকানদারদের। এখানে যে কৃষকরা করতে করতে গায়ে মরসরা, এই লালটিলা, তুতাবাড়ি, কল্যাণপুর, পিসাবাড়ি, কমলনগর, কিসেরবিল, ষোলগুড়া, মোটামুটি হাওয়াইবাড়ি। বেশিরভাগ কৃষক মানে তেলিয়ামুড়া থেকে আয়। তেলিয়ামুড়া, বাইশগড়, এরপরে দিয়া বর্মসরা। বেশি এদিকে থেকে আয়। কিরকম অসুবিধা হইতেছে আপনার? এরপরে যে আপনার এদিকে আছে, ভিতরে আছে ইয়ত। জুমবাড়ি। আচ্ছা, কিরকম অসুবিধা হইতেছে? অসুবিধা তো হইবই। জলের সুবিধা নাই, লেট্রিন নেই, লেট্রিন নেই, বাথরুম নাই। বাথরুম নাই। আজকের থেকে না, এই সমস্যা দীর্ঘদিন ধরে আমরা ছোটবেলা থেকে দেখতাছি, মনে হয় 60 বছর, 60 বছর হইব। দেখতাছি মরসরা বাজার রাস্তার মধ্যে বড় বাজার। এই একটা কারণ রাস্তার মধ্যে বাজার, অ্যাম্বুলেন্স আইয়ে, গাড়ি আইয়ে, কত ধরনের সমস্যা। আমরা মাল যদি থাকে 10 টিয়া, আমরা বেচন লাগাইয়া 5 টিয়া। গেলাইগা, জামা হইরা জায়গা, ওই মাথার মধ্যে মাল থাকে। আমরা টাইম মতো লাইনে বুঝতে পারি না। বাজারটা কোন জায়গা তুললে এখন আপনার সুবিধা? খোলা জায়গাত মাঠের মতন হইলে তো সবচেয়ে সুবিধা হয়। কৃষকের বাজার কি রাস্তার মধ্যে? কিরকম এই রাস্তার মধ্যে বাজার অসুবিধা নাই। কল নাই, লেট্রিন নাই, রাস্তার মধ্যে বাজার, গাড়ি ঘোড়া আমরা ঢুকাইছি না। মাল আধ ঘন্টায় ঢুকাইছি কেন? এ লো। এ কত দিতে? বাজারটা কোন জায়গা তুললে সুবিধা হইব? মরসরা। হ্যাঁ? এটা মরসরা বাজার। আর কোন জায়গা তুললে বাজারটা সুবিধা হইব? আরে বাজারটা আমরা সুবিধা মতো পাম না। সুবিধা কইব না। খোলা জায়গা তো দিব, বড় খোলা জায়গা লাগবো। যে জলের জন্য ইচ্ছা। আমরা তো দেই না। বাজার হয়নি। রাস্তা মেরে বাজার হয়। খোলা জায়গা, বড় জায়গা লাগবো। কোন কোন জায়গা থেকে কৃষকরা এখানে ইয়ে করতে হয়? হ্যাঁ, হ্যাঁ। কোন কোন জায়গার কৃষকরা এখানে? আমার মেলা, 10-12 গ্রামের। হাওয়াইবাড়ি, তিসাবাড়ি, ইসরবিল, বর্মসরা, বাইশগড়। হ্যাঁ, হ্যাঁ। খাইছে মতো মতো। আর কল্যাণপুর যেতে কেমন কিছু? কল্যাণপুর তাই? এরকম হয়। এদিকে কি বেশি হয় না? তেলিয়ামুড়া থেকে বেশি হ্যাঁ, হয়? ও দক্ষিণে হাওয়াইবাড়ি। বেশি কি তেলিয়ামুড়া থেকে আয় না কল্যাণপুর থেকে আয়? কল্যাণপুর থেকে, তেলিয়ামুড়া থেকে। জুমবাড়ি, কোনো বর্তমানে সব বদল। তেলিয়ামুড়া থেকে বাবা রে, Class 10, 12 painani bo oe keha kotma kaham. Dyna Group of Institute Bangalore riye tongo free admission. Tre eligible students rokni bo oe government scholarship bo riyanai. Roni courses available tongo GNM and BSc Nursing, BBBSc, MSc, Paramedical and Pharmacy, BBA, BCA, BCom and MBA. College fee ni bagwi hinkhe nang wanani nangya, mani hinkhe government ni scholarship bai no pore mainai. Hostel fee mungha 4500 monthly marinai. Seats wngha limited, anbo ye daiphrwi nang bo number o contact khe di, tre admission larwdi. इस रथ यात्रा के पावन अवसर पर स्वर्ण कमल ज्वेलर्स लेकर आया है स्वर्ण वर्षा। 1 जुलाई से 25 जुलाई तक अपना पुराना गोल्ड उसकी प्योरिटी के हिसाब से कंप्लीट वैल्यू पर एक्सचेंज कीजिए। पाइए गोल्ड ज्वेलरी के मेकिंग चार्ज पर 30% ऑफ और डायमंड ज्वेलरी के मेकिंग चार्ज पर 100% ऑफ। हर परचेज पर अश्योर्ड गिफ्ट्स भी और सिर्फ बिल अमाउंट का 25% पे करके अपना गोल्ड रेट आज ही बुक कीजिए। तो इस रथ यात्रा खुशियों के साथ बचतों की भी हो स्वर्ण वर्षा। स्वर्ण कमल ज्वेलर्स, विश्वास, गुणवत्ता और बेहतरीन डिजाइन्स का नाम। Terms and conditions apply.